މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަން. މި ދުޢާގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އާދެ، މި ރަސްމިއްޔާތަކީ ރައީސުލްޖުމްހޫރިއްޔާ މަޑިފުށީގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އުފާވެރި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ކީރިތި ޤުރްއާނުގެ މޫރިތި އާޔަތްތަކުން ކިޔަވައިދިނީ ގްރޭޑް 9ގެ ދަރިވަރު މުޙައްމަދު ނާވީ ނާސިހް. ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮންނާނީ މަޑިފުށީގެ އިޚްތިޞާޞްގަ ތާ އުފުރިޔާ އަދި ތާ ކޮޅުފުށި ހަމަޖައްސަވާ ކައުންސިލާ ހަވާލުކުރެއްވުން. ހަވާލުކުރައްވާނީ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އަލްފާޟިލް އާދަމް ޝަރީފް ޢުމަރު. އަދި ހަވާލުވެލައްވާނީ ކައުންސިލްގެ ފަރާތުން ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ނަސީދު. ޝުކުރިއްޔާ މިނިސްޓަރ. މަރުޙަބާ ކައުންސިލްގެ ރައީސް. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮންނާނީ ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. ދިވެހި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މަޑިފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ކައުންސިލަރުންނާ، މުއައްސަސާތަކުގެ ވެރިންނާ، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން އަޑުއައްސަވަމުން ގެންދަވާ އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެންނަށް މިއަދު މިރަށަށް އާދެވުމުން މަޑިފުށީގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އާދެ، ރިޔާސީ އިންތިޚާބުގަ ކެމްޕޭންގަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ކަންތައްތަކަކަށް ވައުދުވީ. މި ކަންކަމަށް ވައުދު ވީ ނޫނީ ކޮށްދޭނެ ކަމަށް އަޅުގަނޑު ދެންނެވީ، ހަމަ ހަގީގަތުގަ ވެސް އެކަންކަން ކޮށްދިނުމުގެ އަޒުމްގަ، ނިޔަތުގަ، އަދި އެކަންކަން ކޮށްދެވޭނެކަން، ސަރުކާރުން ކޮށްދެވޭނެ ކަމުގެ ޔަގީންކަން އިރާދަކުރެއްވީތީ އޮތީމަ، އަދި ކުރެވޭނެ ގޮތް އަޅުގަނޑަށް ވިސްނޭތީ ކުރުމަށް ކަންކަން ކުރަންޖެހޭނެ ގޮތް އިނގޭތީ. އެނޫން ގޮތަކަށް ރާއްޖޭގެ އެއްވެސް ރަށެއްގަ އެއްވެސް ތަނެއްގަ ވައުދެއް ނުވަން، އަދި މެނިފެސްޓޯގަ ވެސް އެއްވެސް ކަމެއް ނުހިމަނަން. މިއަދާ ހަމަޔަށް އައިއިރުގަ ސަރުކާރުން އެގޮތަށް އަޅުގަނޑު ވީ ވައުދުތައް ތަރުތީބުކޮށްގެން، ރާއްޖޭގެ އިޤްތިޞާދަށް އަޅުގަނޑުމެންނަށް ހަވާލުވިއިރު ކުރިމަތިވެފަ އޮތް ދަތި އުނދަގޫ ހާލަތުން ރައްޔިތުންނަށް އިތުރު ދަތިތަކެއް ކުރިމަތި ނުވެ، އިޤްތިޞާދު ރަނގަޅު ކުރަމުން، ރާއްޖެއަށް ފާގަތިކަން ގެންނަމުން، ބޭރުގެ ދަރަނިތައް ދެއްކުމުގެ އެއްވެސް ވަރަކަށް ޑިފޯލްޓް ނުވެ، ކަންކަން ރަނގަޅު ކުރަމުން، ތަރައްގީ ކަންކަން ވައުދުތައް ފުއްދަމުން، ފުއްދައިދެމުން، ފުއްދޭނެ ގޮތް ހަމަޖައްސަމުން މި އަންނަނީ، މި އައީ މިއަދާ ހަމަޔަށް. އެގޮތުގެ މަތިން މިއަދު މި ރަށުގަ ވެސް އަޅުގަނޑު ވީ ވައުދުތަކުގެ ތެރެއިން ގިނަ ކަންތައްތަކެއް ހާސިލް ކުރުމުގެ މަސައްކަތް ފެށިގެން މި ދިޔައީ. އާދެ، ދާދި ދެންމެއަކު ތިބޭފުޅުންގެ ކައުންސިލްގެ ރައީސާ އަޅުގަނޑު މި ހަވާލުކުރި ލިޔުމަކީ ހަމައެކަނި ލިޔުމެއް ނޫން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިބޭފުޅުން މިރަށުގެ ބައެއްގޮތުގަ މިރަށަށް، މިރަށުގެ އިހްތިސޯސް ތެރެއަށް އެ ދެ ފަޅުރަށް ހިމަނަން ބޭނުންވީ ހަމައެކަނި ލިޔެކިޔުމުގަ ބާއްވާކަށެއް ނޫން. އެއަށްވުރެ މާ ބޮޑަށް ވިސްނަވާފަ، ދުރަށް ވިސްނަވާފަ. ދެމެހެއްޓެނިވި ތަރައްގީއެއްގެ ތެރެއިން ތިބޭފުޅުންނަށް ކަންތައްތަކެއް އިޤްތިޞާދީ ގޮތުން ޚާއްޞަކޮށް ހޯދުމުގެ ޕްލޭން އޮވެގެން، އެގޮތަށް މަސައްކަތް ކުރުމުގެ ގޮތުން މަސައްކަތް ކުރުމަށްޓަކާކަން އަޅުގަނޑަށް އިނގޭ. އެހެންވީމަ އެ ވައުދުވީ، އަދި އެ ވައުދު ފުއްދުމުގެ ގޮތުން މި ކަންކަން ކޮށްދީ، މިއަދު މި ހަވާލުކުރީ. އަދި މިހާރު ވާނީ ހަމަ ރަސްމީކޮށް ގެޒެޓް ވެސް ކުރެވިފަ. އެހެންވީމަ ރަސްމީކޮށް ހަމަ މިހާރު އެއީ ތިބޭފުޅުންގެ ތަންތަން. އެގޮތަށް ހަމަޖެހިގެން އެދިޔައީ. އަޅުގަނޑު ޔަގީންކުރަން ރައްޔިތުންގެ އުފާފާގަތިކަމަށް ހެވާ ލާބަޔަށް މުސްތަގްބަލަށް މި ދެ ރަށުގެ ބޭނުން ހެޔޮގޮތުގަ ޕްލޭންކޮށްގެން ކުރައްވާނެކަން. ސަރުކާރުގެ ތެރެއިން ދޭންޖެހޭ އެއްވެސް ކަހަލަ ހުއްދައެއް، މިސާލަކަށް ތިބޭފުޅުން އެތަނަށް ކުރާ ޕްލޭންގަ ކަންކަން ކުރުމުގަ ވަކިވަކިން އިންޑިވިޖުއަލީ ނަގަންޖެހޭ ހުއްދަ ހުންނާނެ، ހުރެދާނެ. އެ ހުރިހާ ހުއްދައެއް ވެސް ލިބޭނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ މަސައްކަތް ދެން ފަށައިގަންނަންވީ، ކުރިއަށް ގެންދަވަންވީ، ސަރުކާރުން އޮންނާނީ ތިބޭފުޅުންނާ އެކީގަ. އާދެ، ހަމަ އެއާއެކީގަ މިއަދު ދެން ކުރެވުނު ނޫނިއްޔާ އިފްތިތާޙު ކުރެވުނު ކޮންމެ މަސައްކަތަކީ ވެސް މިފަދައިން ރައްޔިތުންނަށް ވަރަށް ކުރިއެރުން ލިބޭނެ ކަންކަން ކަން ޔަގީން. މަގު ހެދުމަށް ވަރަށް ބޮޑަށް ބޭނުންޖެހިފަ އޮތީ. ކުރީގަ އަޅުގަނޑު ހައުސިން މިނިސްޓްރީގަ ހުރިއިރުގަ މަގެއް ހަދަން ފެށިން. ދެން ކަންދިމާކުރި ގޮތުން އެ މަގު ނިންމަންށާ އެހެން މަގުތައް ހަދަން ފަށަން މި އަޅުގަނޑަށް މި ޖެހުނީ. ދެން ކޮންމެއަކަސް ހާލަތު މިދިޔައީ ވަރަށް ދަށްކޮށް މިދިޔަ އަހަރުތަކުގަ. ވަރަށް ދެރަކޮށް އެކަން ގޮއްސަ އޮތީ. ނަމަވެސް މިއަދު މިވަނީ އެ ހިތްދަތި ދުވަސްތައް އަދި ތިބޭފުޅުންނަށް އޭގެ ސަބަބުން އެކި އެކި ކަހަލަ ދަތިކަމަށް އަދި ޖިސްމާނީ ގޮތުން ވެސް އެކި ކަހަލަ ލިބިފަހުރި ގެއްލުންތަކާ މިކަންކަން މާޒީއަށް ދޫކޮށްލާ ރަނގަޅު ފެންވަރަކަށް ހެދިފަހުރި މަގުތަކެއް ލިބުމުގެ މަރުހަލާ ފެށިފަ. އެހެންވީމަ މިއަދު މި ފެށުނު މަސައްކަތަކީ ހަމަ ވަރަށް ވަރަށް ފުރިހަމަކަމާއެކީގަ ހަލުވި ދުވެލީގަ ބާރު ސްޕީޑުގަ ދާނެ މަސައްކަތެއްކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އެގޮތުގަ ކުރިއަށް ދާނެ. ހަމަ އެގޮތަށް ދެން ހުރި މަޝްރޫއުތައް ވެސް، ސްކޫލް މަޝްރޫއު ވެސް، ސްކޫލަށް ވަރަށް ބޮޑަށް ޖާގަ ބޭނުންވޭ. ހަމަ އެ މަޝްރޫއު ވެސް ދާނީ އެގޮތުގަ. އެ މަޝްރޫއު ނިމިގެން ދިޔައިމަ މިރަށުގެ ތައުލީމީ ހަޔާތް ވަރަށް ބޮޑަށް އާ ހަރުފަތްތަކަކަށް، އުސްމިންތަކަކަށް، ކުރިއެރުންތަކަކަށް ދާނެ. ހަމަ އެގޮތަށް ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން މި ފެށި ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒު ކަމުގަ ވިޔަސް، ސިއްހީ ދާއިރާއަށް އިތުރު ކުރިއެރުން ގެނައުމަށް މި އިތުރު ކުރެވޭ އިމާރާތުގެ މަސައްކަތް ކަމުގަ ވިޔަސް، އެއީ ހަމަ މިގޮތަށް ތިބޭފުޅުންނަށް ކުރިއެރުން ލިބޭނެ ކަންކަން. އޭޓީއެމްއެއް ހުޅުވިގެން އެދިޔައީ. އާދެ، އޭޓީއެމްތަކަކީ ކުޑަކުޑަ ކަމެއް ގޮތުގަ ބައެއް މީހުން ދެކުނުނަމަސް، އެއީ އެކަމުގެ ނަފާ ލިބޭ ރަށްރަށުގަ ތިބޭ ރައްޔިތުންނަށް ވަރަށް ފަސޭހަވާ ކަންތައް. އަތުން ކުރިން ހިނގަމުންދިޔަ އެތައް ޚަރަދެއް ނިމުމަކަށް އަންނަ ކަމެއް. ހަގީގީ މާނައިގަ ރައްޔިތުން ބާރުވެރިކޮށްދޭ ކަމެއް. އިޤްތިޞާދަށް ކުރިއެރުން ލިބޭ ކަމެއް. ރައްޔިތުންނަށް ފަސޭހަކަން ލިބޭ ކަމެއް. އެހެންވީމަ، މިކަމުން ވެސް ހަމަ ޔަގީން މިރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް ލިބިގެން ދާނެ. އާދެ، މިކަންކަމުގެ އިތުރަށް ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ، މިރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ވަރަށް ގިނަ ކަންކަން އެބަހުރި. މި ފެށުނު ކޮންމެ މަޝްރޫއެއް ރަނގަޅަށް ބާރު ސްޕީޑުގަ ކުރިއަށް ދިޔުމަށް އަދި އޭގެ އިތުރަށް ވެސް ކުރިއަށް އޮތް ދުވަސްތަކުގަ ބައެއް މުހިއްމު ކަންކަން ވެސް އެބަހުރި. ނިމެމުންދާ މަޝްރޫއުތަކަށް ބަލާއިރުގަ އައިސް ޕްލާންޓްގެ މަސައްކަތް ގާތްގަނޑަކަށް ނިމުމުގެ މަރުހަލާގަ އެހެރީ. މި މަސައްކަތަށް ވެގެން އުޅޭ ގޮތަކީ، މީ ސަރުކާރުގެ ލޯކަލް ބަޖެޓުން ހަރަދު ކުރާ މަޝްރޫއަކަށް ނޫން، އެ ކަހަލަ މަޝްރޫއެއް ނޫން، ބޭރުގެ ފަންޑަކުން ހަރަދު ކުރަނީ. ދެން މިގޮތަށް ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުގެ ހުރި މަޝްރޫއު ބޭރު ފަންޑުތަކުން ހަރަދު ކުރާ. ދެން މިހާރު ބޭރު ފަންޑުތަކަށް ވާގޮތަކީ، އެ ފަންޑު ދޭ ފަރާތުގެ އުސޫލު ފޮލޯ ކުރަން ޖެހޭ. ޕްރޮކިއުމަންޓް އުސޫލު ނޫނިއްޔާ ދެން އެ އޮންނަ ޕޭމަންޓް އުސޫލުތައް. މީގެ ތެރެއިން ޑިލޭތަކެއް އެބަހުރި އައިސްފަ. ދެން ސަރުކާރު މަސައްކަތް މި ކުރަނީ އެކަން އަވަސް ކުރެވޭނެ ގޮތްތަކެއް ވޭތޯ. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑު ހަމަ ޔަގީން އަޅުގަނޑުމެންނަށް މި މަޝްރޫއު ވަރަށް އަވަހަށް ނިންމާލެވޭނެ. މިހާރު އެހެރީ ހަމަ ކަނެކްޝަނާ ހަމަ ޕަވަރ ކަނެކްޝަން ހިސާބަށް ގޮއްސަ ކޭބަލް ގުޅުމުގެ މަސައްކަތާ ހިސާބު. އާދެ، އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް އޮތީ އެގޮތަށް. އާދެ، ފުލުހުންގެ ޚިދުމަތް ދޭ ފުލުހުންގެ މަރުކަޒެއް ހުރި ރަށެއް. މިކަމުގަ މި ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ތަކުލީފްތައް ދިމާވާ ކަމެއް އެބައި ފުލުހުންގެ ވެހިކަލްއެއް މި ރަށުގަ ނެތުން. އާދެ، މިކަން މިރަށަށް ވަރަށް މުހިއްމު. ދެން ބައެއް ނޫން ގިނަ ރަށްތަކުގަ އަދި އެހާ މުހިއްމު ކަމަކަށް ނުއެއްވޭ. އެކަމު މިރަށުގަ މީ މުހިއްމު ކަމެއް ވަރަށް ބޮޑަށް. އެހެން އިރާދަކުރެއްވިއްޔާ މިއަހަރު ނިމުމުކުރީގަ މިރަށަށް ފުލުހުންގެ ވެހިކަލެއް ފޯރުކޮށްދޭނަން. އެ ޔަގީންކަން އަރުވަން. އެންމެ ފަހު ކަމެއް ގޮތުގަ އަޅުގަނޑު މި ބޭއްވީ އެންމެ ގިނަ ރައްޔިތުންނަށް، ޚާއްޞަކޮށް ޒުވާނުންނަށް އެންމެ މުހިއްމު ކަންތައް ގެދޮރުގެ ވާހަކަ. އާދެ، ގެދޮރުވެރިކަމަކީ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު ސިޔާސަތު. ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު ރައްޔިތުންނަށް ވީ އެންމެ ބޮޑު ވައުދު. އެއީ ހަމަ ހަގީގަތުގަސް އަޅުގަނޑު އެ ދާއިރާއެއް ހިންގުމުގަ އެތައް އަހަރެއް އުޅުނީމަޔާ އެކީގަ އަޅުގަނޑަށް އިނގޭ ރާއްޖޭގެ ރައްޔިތުންނަށް ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއްކަން އެއީ. އެހެންވީމަ އެ ވައުދުވީ. މިކަން ހައްލުކުރުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިއަދާ ހަމައަށް އައިރުގަ މިވަނީ ކުރެވިފަ، ކުރަން ފަށާފަ، މި ކުރެވެމުން އެބަދޭ. ހައުސިން ލޯން ސްކީމެއް ތައާރަފް ކުރެވިފަ. އެކަމަކު އަދި ހަމަ އެންމެ އަހަރެއް މިދިޔައީ، މިއަހަރު ފުރަތަމަ މަރުހަލާގަ އެޕްލައި ކުރި ފަރާތްތަކުގެ ތެރެއިން ބައެއް ފަރާތްތައް ދާދި އަވަހަށް ބޭންކް ތުރޫކޮށް ސިލެކްޓް ކުރެވި ލޯން ހަމަޖެހޭނެ. އެހެންނަމަސް އަދި ބައިވަރު ފަރާތްތަކަށް ދޭންޖެހޭ. ތިބޭފުޅުން ފަދައިން ވަރަށް ގިނަ ރައްޔިތުން އެބަ ތިބި މި ލުއި ލޯނު، 5%ގެ ލުއި ލޯނު ބޭނުންވާ، ލިބެންޖެހޭ. އެހެންވީމަ އެއީ ކޮންމެ އަހަރަކު ކުރިއަށްދާނެ މަޝްރޫއެއް. ކޮންމެ އަހަރަކު ސަރުކާރު ބަޖެޓުން ވަކި އަދަދަކަށް ފައިސާ އަޅުގަނޑުމެން ކަނޑައަޅައިގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އޭގެ އިތުރަށް ދެން މި ކުރާ ކަމަކީ ގެދޮރު ބިނާކޮށްދިނުން، ހައުސިން ޔުނިޓް އަޅައިދިނުން. ހައުސިން ޔުނިޓް އަޅުގަނޑުމެން އަޅަން ދެގޮތަކަށް. އެއްގޮތަކީ ލޭންޑް ޔޫސް ޕްލޭންގަ ކަނޑައަޅާ ވަކި ސަރަހައްދެއްގަ ހައުސިން މަޝްރޫއެއް ގޮތުގަ މަޝްރޫއެއް ހިންގުން، ވަކި އިމާރާތްތަކެއް އަޅާފަ އެ ތަނުގަ ދެން ދިރިއުޅުން. ދެވަނަ ގޮތަކީ އަމިއްލަ ގޯތީގަ ގެ އަޅައިދިނުން. އެގޮތަށް ހައުސިން ޔުނިޓް ވަކި ވަކިން އެމީހެއްގެ ގޯތީގަ ގެ އަޅައިދިނުން. މިގޮތަށް ބައެއް ރަށްރަށުގަ މިހާރުވެސް ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދެވިފަ ވަނީ އަދި ނިންމިފަވޭ. އާދެ، މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން އިރާދަކުރެއްވިއްޔާ އަމިއްލަ ގޯތީގަ ގެ އެޅުމަށް އިސްކަން ދީގެން 50 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް މިރަށުގަ ކުރިއަށް ގެންދާނަން. އެ ޔަގީންކަން ތިބޭފުޅުން އަރުވަން. 50 ގޯތި، 50 ގޯތީގަ 50 ޔުނިޓު އެގޮތަށް ވެސް އެޅިދާނެ، ވަކިން ވަކި ސަރަހައްދެއްގަ އެޅިދާނެ. ރައްޔިތުން ކައުންސިލް މެދުވެރިކޮށް ސަރުކާރަށް އެންގެވީމަ، ދެންނެވީމަ އެގޮތަށް އެކަން ފައިނަލް ކުރާނަން. ވަކިވަކި ގޯތީގަ ވެސް ހަމަ އެޅިދާނެ. އެހެންވީމަ 50 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ، މިއަންނަ އަހަރަށް ފާސްކުރާ ބަޖެޓު މިހާރު ނިމުމަކާ ހަމައަށް އެ ދަނީ. ބަޖެޓުގެ ހިމަނައިގެން ހަމަ ވީހާވެސް އަވަހަކަށް އެ މަޝްރޫއު ފެށޭނެ ގޮތް ހަމަޖައްސަދޭނަން. އޭގެން އިރާދަކުރެއްވިއްޔާ 50 އާއިލާއަށް ޔަގީނުން ވެސް އެކަން ހައްލުވާނެ. ދެން ސަރުކާރުން މި އަޅާ ހައުސިން ޔުނިޓްތަކީ ވަރަށް ކުޑަ އަގެއްގަ ލިބޭ ހައުސިން ޔުނިޓްތަކެއް. އެކި ރަށްރަށުގަ އެކި އަގު އެބަހުރި، 2500 ރުފިޔާ، 3333 ރުފިޔާ، މިކަހަލަ އަގުތަކެއް ހުންނަނީ. މިދެންނެވި 3033، 3333 ރުފިޔާ އަގު ބޮޑުކޮށެއް ނުހުރޭ ރަށްރަށަކު އަދިއެއް ސަރުކާރުން ދޭ ހައުސިން ޔުނިޓްތަކެއް. އެހެންވީމަ ވަރަށް ކުޑަ އަގެއްގަ މިދެންނެވިހެން 2000ން މިދެންނެވި އަގާ ދޭތެރޭގަ މަހަކު ދައްކަން ޖެހޭ ވަރު މި ހުންނަނީ. މާލޭގަ ދެން މާލެ ސަރަހައްދުގަ ތަންކޮޅެއް އަގު ބޮޑީ. އެހެންވީމަ ވަރަށް ލުއި އެފޯޑަބަލް މޮޑެލްއެއް އަޅުގަނޑު މި ގެންގުޅެނީ. އެހެން އިރާދަކުރެއްވިއްޔާ 50 ހައުސިން ޔުނިޓު ހަމަޖެހިފަވާ ކަމުގެ ޔަގީންކަން ދެން އެ މަޝްރޫއު މި އަންނަ އަހަރު ކުރިއަށް ދާނެ. އާދެ، އެއާ އެކީ ދެން ހަމަ މި ފެށިގެންދިޔަ މަޝްރޫއުތަކާ މި ދެންނެވި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނަން. އިރާދަކުރެއްވިއްޔާ އޭގެ ފުރިހަމަ ނަތީޖާ ތިބޭފުޅުންނަށް ލިބިގެން ދާނެ. އެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނަށް އަރުވަމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް އަދިވެސް ޝުކުރު ދަންނަވަމުން ވަކިވެލާނަން. އަނެއްކާވެސް ތިބޭފުޅުން ގާތަށް އައުމުގެ އުއްމީދުގަ މީގެ ތެރެއިން ގިނަ މަޝްރޫއުތަކެއް ނިމި، އެ އުފަލުގަ ތިބޭފުޅުންނާ އެކީ ބައިވެރިވުމުގެ އުއްމީދު. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، ކުލަޖެހިގެން މިދިޔައީ އަޅުގަނޑުމެންގެ އެތައް ރައްޔިތެއްގެ ހުވަފެން. ރައީސް އެނގިވަޑައިގަންނަވާތޯ، މިއަދު މި ހުރިހާ ކަމަކަށްވުރެ އަޅުގަނޑު ހިތަށް އެންމެ ފިނިކަން ލިބޭ އެއް ކަމަކީ، ރައީސް އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންނާ އެއް ސަފެއްގަ މިއަދު ތި ހުންނެވުން. އާދެ، ދެން މި ރަސްމިއްޔާތުގަ ކުރިއަށް އޮތީ މަޑިފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު ނަސީތުގެ ވާހަކަފުޅު ދެއްކެވުން. ކައުންސިލްގެ ރައީސް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓް މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ދާއިރާގެ މެމްބަރު ޙަސަން ވަޙީދު، ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑަށް ލިބިފައިވާ ނަންބަރަކީ ޝުކުރު އަދާކުރުން. ދެން ޝުކުރު އަޅުގަނޑު އޭގެ އެންމެ ރަނގަޅު ގޮތުން އަދާ ކުރެވޭތޯ މަސައްކަތް ކުރާނަން. ފުރަތަމަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގަ މިރަށަށް ތި ގެނެސްދެއްވި ތަރައްގީއަށްޓަކާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ހަގީގަތުގަވެސް ގިނަ ދުވަސްތަކެއް ވަންދެން ރައްޔިތުން ވަރަށް އުއްމީދު ކުރި ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ފެށިގެން މިދިޔައީ. އޭގެ ތެރޭގަ މަގުތަކުގަ ތާރަ އެޅުމަކީ މީގެ 10 އަހަރު ކުރިން ފަށައިގެން ވެސް ރިޔާޒު ރަޝީދު މެމްބަރުކަމުގަ ހުންނެވިއިރު، އަދި ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހައުސިން މިނިސްޓްރީ ކަމުގަ ހުންނެވިއިރު އިސްނަގައިގެން ގެންދެވި މަސައްކަތެއް، އެ މަސައްކަތް ވަނީ ހުއްޓިފަ. ނަމަވެސް މިއަދު އެ މަސައްކަތް ފެށިގެން ދިޔުމަކީ އަޅުގަނޑުމެން ލޮބުވެތި ރައްޔިތުން ވެސް އަދި މި ކައުންސިލުން ވެސް ވަރަށް ނުހަނު އުފާވާ ކަމެއް ކަމުގަ ދަންނަވަން. އެކަން ބާރު ސްޕީޑުގަ ގެންގޮސް ނިންމައިދެއްވުމަކީ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން އޮތްކަމަކީ ބޯހިޔާވަހިކަން. ދެން ރައީސް ވިދާޅުވެއްޖެ، ބޯހިޔާވަހިކަމުގެ ސިޔާސަތުގެ ދަށުން ދެ ކޮންސެޕްޓަކަށް ތިބޭފުޅުން މި އެ ބޯހިޔާވަހިކަމުގެ ގެތައް ފޯރުކޮށްދޭނެ ކަމަށް. ދެން މިރަށުގެ ގިނަ ރައްޔިތުން ބޭނުންވަނީ އަމިއްލަ ގޭގަ ގޯތި ގެ އަޅަން. ބަންޑާރަ ގޭގަ ލިބިފައި ގޯތީގަ ގެ އަޅަން. އެހެންމަ އެކަން ވީ އެންމެ އަވަހަކަށް އަޅުގަނޑުމެންނަށް މި އެ މަސައްކަތް ފެށޭނެ ގޮތް ހައްދަވައިދެއްވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް ކަމުގަ ދަންނަވަން. ދެން މީގެ އިތުރުން މިރަށަކީ ގިނަ އަދަދެއްގެ އޮޑިދޯނި ފަހަރު ގެންގުޅޭ ރަށެއް މިރަށަކީ. އިޤްތިޞާދީ މައިގަނޑު މުޅި މަސައްކަތް ބިނާވެފަ އޮންނަނީ އަޅުގަނޑުމެންގެ އޮޑިދޯނި ފަހަރު ގެންގުޅޭ މީހުންގެ މަސައްކަތުން. މި ބޭފުޅުންގެ މި މަސައްކަތަށް ބޭނުންވާ ޖާގަ ބިން މި މިރަށުގަ ނެތް އެއްޗެއް މި. މި ބިން އަޅުގަނޑުމެން އެބަޖެހޭ އިތުރުކޮށްދޭން އަޅުގަނޑުމެންނަށް. މިހާރުވެސް އޮޑިދޯނި ފަހަރު އެހެލަން ނުވަތަ ސިނާއީ ސަރަހައްދެއްގެ ގޮތުގަ ކަނޑައަޅާފައި އޮތް ސަރަހައްދަކީ މިރަށުގެ އޮޑިދޯނި ފަހަރުގެ ނިސްބަތަށް ބަލާއިރުގަ ވަރަށް މަދު، ވަރަށް ކުޑަކުޑަ ބިންކޮޅެއް. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި އަސްލު ހަގީގަތުގަ ޖެހެން ނުވަތަ ދިމާވާން ނުޖެހޭ އެތައް ގިނަ މައްސަލަތަކެއް އެބަ ދިމާވޭ. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް އެއީ، އޮޑިދޯނި ފަހަރު އެހެލުމަށް ވަކި ހާއްސަ ސަރަހައްދެއް، ބިން ބޮޑު ސަރަހައްދެއް ހިއްކުން ނުވަތަ އަޅުގަނޑުމެން ދެންމެ މި ހަވާލުވެގެން ދިޔަ ހުރިހާ އެ ރަށުގަ ސިނާއީ ސަރަހައްދެއްގެ ގޮތުގަ އޮޑިދޯނި ފަހަރު އެހެލޭ ސަރަހައްދެއްގެ ގޮތުގަ ބަނދަރެއްލާ އެތަން ތަރައްގީ ކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އަދި މި ކައުންސިލުގެ ވަރަށް ބޮޑު އެދުމެއް. އެހެންމަ މިކަން އަޅުގަނޑު ހަމަ ރައްޔިތުންގެ ނަމުގަ ރައީސަށް މި އަރުވަން. ދެން އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އަބަދުވެސް ދައްކާ ވާހަކައެއް މި މިރަށުގަ އުދައެރުމުގެ މައްސަލަ. ދެން އުދަ އަރާ އެންމެ ބޮޑަށް އެ އަރާ ސަރަހައްދުތަކުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އެކަން އިހުސާސް ވާނީ ކިހާ ވަރެއްގެ ގެއްލުމެއްތޯ ކިހިނެއްތޯ ވަނީ. ހަގީގަތުގަވެސް އެއީ ވަރަށް ބޮޑު، ވަރަށް ގިނަ ދުވަސް ދުވަހު މީހުން ހައްދާފަ ހުންނަ އަނބުގަސްތައް އެބަ ހަލާކުވެގެން އެބަދޭ. އަޅުގަނޑުމެން ތަޖުރިބާ ކޮށްފަ މި ވާހަކަ މި ދައްކަނީ. 10 އަހަރު، 15 އަހަރު، ނޫނިއްޔާ 5 އަހަރު މަސައްކަތްކޮށްގެން ހައްދާ ގަސްގަސް އެބަދޭ އެއްކޮށް ނެތިގެން. މި ސަރަހައްދުގެ ރިވެޓުމެންޓް އުސްކުރުމުގެ މަސައްކަތް ނޫނީ އެ ސަރަހައްދު ހިމާޔަތްކުރުމުގެ މަސައްކަތް ވީ އެންމެ އަވަހަކަށް ކޮށްދިނުމަކީ އަޅުގަނޑުމެން ރައްޔިތުން އެދޭ ކަމެއް ކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވަން. ދެން އޮތްކަމަކީ، ދެންމެ ރައީސް ވިދާޅުވި މި އައިސް ޕްލާންޓުގެ ވާހަކަ. އަސްލު ހަގީގަތުގަވެސް އައިސް ޕްލާންޓަކީ ވަރަށް މުހިއްމު ތަނެއް. އައިސް ޕްލާންޓު ހުރީ ނިމިފަ. އެއީ އޭޑީބީގެ މި ޕްރޮޖެކްޓެއް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތުގަ ފަންޑިން ދެނީ އޭޑީބީން. ނަމަވެސް އެ ދިމާވި ކުޑަ މައްސަލަޔަކާ މި ގުޅިގެން އެކަން ހުއްޓިފަ އޮތްކަން އަޅުގަނޑު މައުލޫމާތު ލިބިފަ. އެކަން މިހާރު ހަމައެކަނި އައިސް ޕްލާންޓަށް ބޭނުންވަނީ ހަމައެކަނި ކަރަންޓު ބޭނުންވަނީ އޮޕަރޭޝަނަށް ގެންނަން. އެހެން ހުރިހާ މަސައްކަތެއް އެހެރީ ނިމިފަ. ހަމައެކަނި ކަރަންޓް ލައިނެއް އަޅާލީމަ މިހާރު މާދަމާވެސް އޮޕަރޭޝަނަށް ގެނެވޭ ހާލަތުގަ ހުރި އައިސް ޕްލާންޓެއް އެ ޕްލާންޓަކީ. އެހެމަ މިރަށުގަ އެބަ އުޅޭ މި ވަރަށް ގިނަ އާއިލާތައް މަސްވެރިކަން ކޮށްގެން އާމްދަނީ ހޯދައިގެން އޭގެ މައްޗަށް ދިރިއުޅުން ބަރޯސާ ކޮށްގެން އުޅޭ އެތައް ގިނަ އާއިލާތަކެއް މިރަށުގަސް އެބަ ދިރިއުޅޭ. އެހެމަ އެބޭފުޅުންގެ ރަށުގަ އައިސް ޕްލާންޓެއް ހުރެ އޭގެން އައިސް ނުލިބި މީގެ 60 މޭލު 70 މޭލަށް އަނި އައިސް ހޯދަން ދުއްވަން ޖެހުމަކީ އަސްލު ހަގީގަތުގަ މިހާރު ވެގެންވާނެ ކަމެއް ނޫން. އެހެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އާދޭހާއެކު ދަންނަވަން ވީ އެންމެ އަވަހަކަށް އައިސް ޕްލާންޓުގެ ޕަވަ ކޭބަލް ގުޅާދީ އެތަން އޮޕަރޭޝަނަށް ވީ އެންމެ އަވަހަކަށް ގެނެސްދިނުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެކޭ. ދެން މި ސަރަހައްދަކީ މުޅި ރާއްޖޭގެ ނިސްބަތަށް ބެލިޔަސް ރިސޯޓު ފަހަރު، ސޮރީ، ރިސޯޓު އެންމެ މަދު އެއް އަތޮޅު މި އަތޮޅަކީ. އެކަމަކު ގުދުރަތީ ގޮތުން ވަރަށް ރީތި ތަނަވަސް އަތޮޅެއް މި އަތޮޅަކީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އިންވެސްޓަރުން މިތަނަށް ނާންނަނީ ކީއްވެގެން ކަމެއް ނޫނީ އަންނަ ސަރުކާރުތަކުން މިތާގަ އަންނަ މި ތަރައްގީ ކުރަން ބޭނުން ނުވަނީ ނޫން ކަމެއް. އެކަމް މިހާ ރީތި އަތޮޅެއްގަ މިހާ ރީތި ފަޅުރަށްތަކެއް ހުރެފަ މިއަތޮޅުގަ މިހާ މަދު ރިސޯޓްތަކެއް އެބަ ހުރުން އެއީ މައްސަލައެކޭ. މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ މިތާގަ މިއޮތް ކަޅުފަހަލަފުށި ވަރަށް ދިގު، ވަރަށް ރީތި، ވަރަށް ބޮޑު ރަށެއް. އެކަމަކު، އެކި އެކި ފަރާތްތަކަށް މި ދީގެން އެއްފަހަރު ނަގާފަ، އަނެއްފަހަރު ނަގާފަ، ދުވަހަކުވެސް މި 17، 18 އަހަރު ވެގެން ދަނީ އޭގެ ރިސޯޓް ތަރައްގީ ކުރެވޭ ގޮތެއް ނުވޭ. އެމަ އަޅުގަނޑުމެންގެ މި އަތޮޅު، މި ރަށާ ކައިރި ހިސާބަކުން ރިސޯޓެއް ތަރައްގީކޮށް، އެކަންކަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ދަންނަވަން. ދެން އަނެއް ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައެއް. އެއީ، ދެން ރައީސްގެ ސިޔާސަތުތަކާ ބެހޭ ގޮތުން ކުޑަކުޑަ ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލާނަން. އަސްލު ހަގީގަތުގަ ރައީސްގެ މި މުޅި ގައުމީ ސިޔާސަތުގެ ދަށުން މި ގެންގުޅޭ ސިޔާސަތަކީ ވަރަށް ފުރިހަމަ، އޭގެ ސީދާ ފައިދާ އެންމެ ނިކަމެތި އާއްމު ރައްޔިތު މީހާޔަށް ފޯރުކޮށްދޭ ސިޔާސަތުތަކެކޭ. އޭގެ ތެރޭގަ ލާމަރުކަޒީ ގާނޫނަށް އެ ގެނަ ބަދަލުތައް، ހަގީގަތުގަ ލާމަރުކަޒީ ގާނޫނަށް ގެނަ ބަދަލުތަކުގެ ތެރޭގަ ކައުންސިލުގެ އިޚްތިޞާޞް ތެރޭގަ ހިމެނޭ ރަށްރަށް މީގަ ކުރިން ވެސް އޮވޭ ހަމަ ގާނޫނަކުން ކަނޑައަޅާފަ، ކައުންސިލުގެ އިޚްތިޞާޞް ތެރޭގަ އޮންނަ ރަށެކޭ މި ރަށެކޭ. އެކަމަކު އެ އޮންނަނީ ނަމެއްގަ ދީފަ. ހަގީގީ މާނަވީ ބާރުވެރިކަމެއް އެއްވެސް އިރެއްގަ އެއްވެސް ސަރުކާރަކުން ދީފަކަށް ނެތް. މީ ހަގީގަތަކީ. އެއްވެސް އިރެއްގަ އެއްވެސް ސަރުކާރަކަށް ދޭން ނުވެސް ކެރުނު. އެކަމަކު އެ ދެވޭނެ ގޮތްގެން އެބަ ހުރި. އެގޮތް މި ސަރުކާރުން ހޯދާފަ މިއޮތީ އަޅުގަނޑުމެންގެ އިޚްތިޞާޞް ތެރެއަށް މި ދެ ރަށް މި މަޑިފުށީގެ ބިމުގެ ގޮތުގަ ކަނޑައަޅާފަ ދީފައި އޮތީ. އެހެންވީމަ، މީ ހަގީގަތުގަ، އަސްލު ހަގީގަތުގަ ލާމަރުކަޒީ ގާނޫނު ބާރުވެރިކުރުމަކީ ވެސް އޭގެން ކައުންސިލަށް މަންފާއެއް އާމްދަނީއެއް ހޯދޭނެ އަސްލު ހަގީގީ ކަމަށް ބާރުވެރިކަމަކީ އެއީ. ދެން މި އަޅުގަނޑުމެން މި ދައްކަނީ ދޮގުގެ ވާހަކަ. އެ ވާހަކަ އަޅުގަނޑު ކުޑަކޮށް، ވަރަށް ކުޑަކުޑަކޮށް ވަގުތެއް ވެސް ނެތް ކަމަކު މެންޝަން ކޮށްލާނަން. ހަގީގަތުގަ ދޮގެއް ނޫން އެއީކީއެއް. ރައީސްގެ ވިސްނުންފުޅު ހުންނަނީ އިހުލާސްތެރިކަމާއެކު، ތެދުވެރިކަމާއެކުގަ ކަންކަން ކުރުން. ކުރާ ކޮންމެ ކަމެއް ވާ، ކޮންމެ ވައުދެއް ވަނީ އިހުލާސްތެރި ހެޔޮ ނިޔަތެއްގަ. އެކަމަކު، އެ ކަމެއް ކުރުމުގެ ކުރިން ފަހަރެއްގަ ހުރެދާނެ ކަންނޭނގެ ރަނގަޅު ކުރަންޖެހޭ އެހެން ކަންތައްތަކެއް. އެކަންކަން ކުރުމުގެ ކުރިން އެކަންކަން ރަނގަޅު ނުކޮށް، އެކަންކަން ކޮށްފިއްޔާ އޭގެން ނުބައި ނަތީޖާއެއް ނުކުމެދާނެ ކަންކަން ހުރެދާނެ. އެހެންވީމަ، ފުރަތަމަ ރައީސް އެ ކުރައްވަނީ އެކަންކަން ރަނގަޅު ކުރައްވާފަ ދެން ވައުދުގެ ކަންކަން އެ ފުއްދަވަމުން އެ ގެންދަވަނީ. އެހެންވީމަ، ލަސްވުމަކީ ކަމެއް ލަސްވެގެން ދިޔުމަކީ މީހާ ދޮގުވެރިޔަކަށް ވުމެއް ނޫން. އެހެންވީމަ އެ ވާހަކަސް އަޅުގަނޑު ހައްސާ ކޮށްލާނަން. ދެން މިއަދު މި ރަށުގަ ފައްޓަވައިދެއްވި ގިނަ ޕްރޮޖެކްޓުތައް އޭގެ ވަރަށް ހާއްސަ ޝުކުރެއް ރައްޔިތުންގެ ނަމުގަ މި ދަންނަވަން. ދެން އަޅުގަނޑަށް ހަމަ 1 މިނެޓު ދިނިއްޔާ ރަނގަޅު. އަޅުގަނޑުމެންގެ ކުރީގެ މެމްބަރު ރިޔާޒު ރަޝީދު. މީ މިރަށު ރައްޔިތުން ހެކިވާނެ ކަމެއް. ރިޔާޒު ރަޝީދު މިރަށަށް ތަރައްގީގެ ހުރިހާ ޕްރޮޖެކްޓެއް ގެނެސްދިނުމުގަ ވަރަށް ގިނަ، ވަރަށް މިހާރު މި އައިސް އޮތް ތަރައްގީގެ ޕްރޮޖެކްޓްތައް ގެނެސްދިނުމުގެ އެންމެ ބޮޑު އެއް މޭސްތިރިއަކީ ރިޔާޒު ރަޝީދު. ރިޔާޒު ރަޝީދުއަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ހަމަ ދެގޮތަށް މިރަށުގަ މިހާރު ހިނގާ ޕްރޮޖެކްޓުތައް ތެރެއިން ނައިންބެއާ އޮޑިވެރިންނަކީ މިރަށުގެ ހަގީގަތުގަވެސް މިރަށުގެ ތަރައްގީއާ މިރަށުގެ ކަންކަމަށް ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އެކަންކަމުގެ ތެރޭގަ ސަރުކާރާ ގުޅިގެން، ބާރުވެރި ފަރާތްތަކާ ގުޅިގެން ކަންކަމުގަ ޝާމިލުވެ އުޅުއްވާ ބޭފުޅުން. ދެން މިހާރުގެ އެމްޕީ ހަސަން ވަހީދު، ހަސަން ވަހީދު ކެނޑި ނޭޅި މި ރައްޔިތުންނަށްޓަކާ ތި ކޮށްދެއްވާ ހާއްސަ، ރައްޔިތުންނަށްޓަކާ ތި ކޮށްދެއްވާ ބުރަ މަސައްކަތަށް ރައްޔިތުންގެ ނަމުގަ އެމްޕީ ހަސަން ވަހީދަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން ރައްޔިތުންގެ ފަރާތުން އެއްޗެއް ދަންނަވާލަން އަޅުގަނޑަށް މި ނުލެވި އޮތިއްޔާ ވަރަށް ބޮޑަށް މާފަށް އެދެމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. އާދެ، އަދިވެސް އެއްފަހަރު ތިބޭފުޅުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅު ދައްކަވާނެ. މި ފުރުސަތު މި އަރުވަނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކަމެއް ހަނދާން ނެތިގެން އަނެއްކާސް ދަންނަވާލަން. މި އާއްމުކޮށް ވާ ކަމެއް ނޫން. ފަހުން ރާޅު ބޮޑުވާނެ ބުނޭތާ ދެއްތޯ. އަޅުގަނޑު ހަނދާން ނެތުނު ކަމަކީ ކޯޒްވޭ ވާހަކަ ބުނެލަން. އަދި އަޅުގަނޑު ވައުދުވިން މަޑިފުށިން ދިޔަމިގިއްޔަށް، ދިޔަމިގިލި މަޑިފުއްޓަށް މިދޭތެރޭ ކޯޒްވޭ ހަދަން. އަދި މި ކޯޒްވޭ އުފުރިއާއި ހަމަޔަށްވެސް ދާނެ. މި ކޯޒްވޭގަ އަޅުގަނޑުމެން މި ވަކި ޕްރޮސީޖަރަކުން ކޮންމެ މަޝްރޫއެއް ކުރިއަށް ގެންދަނީ. ދެން މީގެ ޓެކްނިކަލް ހުރިހާ ކަމެއް ނިންމި، ޓެންޑަރިން ޕްރޮސެސް ވެސް މިހާރު އެ ނިމިގެން އެ ދަނީ، މިރޭ ނިމެނީ. އަޅުގަނޑުމެން ކުރިން ބެލީ ނިންމާލެވޭނެ ކަމަށް މި ދަތުރުގަ ސޮއިކުރެވޭ ވަރަށް. އެކަމް މިރެއަށް ނިމެނީ، ނިމުނީމަ މާދަމާ އަޅުގަނޑުމެންނަށް ސޮއިކުރެވޭނެ. މާދަމާ އަޅުގަނޑުމެން ދިޔަމިގިލީގަ ސޮއިކުރާނެ. އެހެންނަމަވެސް މިތާ އަޅުގަނޑު އިއުލާން ކޮށްލަން ބޭނުން އަޅުގަނޑު މިރަށުގެ ވައުދު ވީ. އެހެންވީމަ، ދިޔަމިގިލި މަޑިފުއްޓާ އަދި އުފުރިއާ ގުޅޭ ކޯޒްވޭގެ އަމަލީ މަސައްކަތް ފެށުމުން ދާދި އަވަހަށް ފެށޭނެ. އެކަމަށްޓަކާ އެގްރީމަންޓުގެ ސޮއިކުރުން މާދަމާ އޮންނާނެ. އެކަން އަޅުގަނޑު ދަންނަވާލަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތު ނިންމާނީ ގައުމީ ސަލާމުން. މި ޖަލްސާގަ ބައިވެރިވެވަޑައިގެން ދެއްވިކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ގައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށްޓަކާ ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް.